హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? చాలా రోజులు వెయిట్ చేసిన తర్వాత మార్వెల్ స్టూడియోస్ నుండి ఈ ఇయర్ ది ఫస్ట్ డిజ్నీ ప్లస్ షో అయిన మూన్ నైట్ షోది టీజర్ ట్రైలర్ అయితే రిలీజ్ చేసేసారు. నిజం చెప్పాలంటే ఈ టీజర్ ట్రైలర్ చాలా ఇంట్రెస్టింగ్ ఉంది. ఇంకా దానితో పాటు చాలా ఎక్సలెంట్గా అయితే ఉంది. ఈ ట్రైలర్లో ఈ షోకి సంబంధించి చాలా ఎక్కువ విషయాలు అయితే రివీల్ చేయలేదు, కానీ ఎన్ని రివీల్ చేశారో అవి కూడా చాలా ఇంట్రెస్టింగ్ అయితే ఉన్నాయి. ఇంకా వీటితో పాటు ఈ ట్రైలర్లో చాలా ఎక్సైటింగ్ డీటెయిల్స్ అయితే ఉన్నాయి. అందుకు నేను ఈ వీడియోలో ఆ ట్రైలర్ని క్లియర్గా బ్రేక్ డౌన్ చేయబోతున్నాను. ఇంకా ఈ ట్రైలర్ బ్రేక్ డౌన్తో పాటు ఈ ట్రైలర్లో ఎవరెవరైతే కొత్త క్యారెక్టర్స్ ఇంట్రొడ్యూస్ అయ్యారో వాళ్ళ గురించి కూడా క్లియర్గా డిస్కస్ చేయబోతున్నాను. అందుకు మీరు ఈ వీడియోని అక్కడ స్కిప్ చేయకుండా ఎవరు తప్పకుండా చూడండి. ఇంకా అలాగే 10K సబ్స్క్రైబర్కి చాలా దగ్గరలో ఉన్నాం కాబట్టి తొందరగా సబ్స్క్రైబ్ చేసుకోండి. సరే నా ఫ్రెండ్స్, ఇంకా అలాగే మన సోషల్ మీడియా హ్యాండిల్స్ అలాగే మన షార్ట్ ఛానల్ కూడా ఇప్పుడు రెడీ అయిపోయింది. దాన్ని కూడా వెళ్ళి సబ్స్క్రైబ్ చేసుకోండి. అక్కడ ఈ ఛానల్ కన్నా రెగ్యులర్ వీడియోస్ అక్కడ వస్తూ ఉంటాయి కాబట్టి అక్కడ వెళ్ళి సబ్స్క్రైబ్ చేసుకోండి. ఇంకా వీటితో పాటు మన సోషల్ మీడియా హ్యాండిల్స్ ట్విట్టర్లో కూడా వెళ్ళి ఫాలో కండి. అని ఇంకా అన్నింటిలో వెళ్ళి ఫాలో కండి. వాటి లింక్స్ అన్ని డిస్క్రిప్షన్లో ఉంటాయి. సరే నా ఫ్రెండ్స్, ఇంకా లేట్ చేయకుండా నా వీడియోని స్టార్ట్ చేద్దాం. స్టార్ట్. ఈ ట్రైలర్ స్టార్ట్ అవుతుంది ఈ మూవీలో మెయిన్ క్యారెక్టర్ అయిన మార్క్స్ పెట్రోల్తో. అక్కడ అతను మిడ్ నైట్ బెడ్ మీద పడుకోకుండా మేల్కోవడానికి ట్రై చేస్తూ ఉంటాడు. ఇక్కడ నేను ఇంత ఖచ్చితంగా ఎలా చెప్తున్నాను అంటే అతను మేల్కోవడానికి ట్రై చేస్తున్నాడు అని, ఎందుకంటే తన సైడ్లో తన మొబైల్లో అల్లారం మీద సెట్ చేసి ఉంటుంది. అది నార్మల్ అల్లారం అయితే కాదు, అది 5 మినిట్స్కి ఒకసారి మోగి మార్క్ని పడుకోకుండా చూసుకుంటుంది. ఇలా ఎందుకు ఇక్కడ మార్క్ చేస్తున్నాడో ఇప్పటివరకు మీకు అర్థం అయ్యే ఉంటుంది. అర్థమైంది కదా, తనలో ఉన్న మరో పర్సనాలిటీ తన బాడీని ఆక్యుపై చేసుకొని వేరే పనులు చేయకూడదు అని ఇలా అయితే చేస్తున్నాడు. ఇక్కడ నేను ఏం చెప్తున్నాను మీకు అర్థం కాకపోతే మీరు మూన్ నైట్ ఒరిజిన్ వీడియోని వెళ్ళి చూడవచ్చు. నేను కొన్ని గంటల ముందే అప్లోడ్ చేశాను. మీరు ఇంకా ఆ వీడియోని వెళ్ళి చూడవచ్చు, తప్పకుండా వెళ్ళి చూడండి. అక్కడ నేను మూన్ నైట్ సంబంధించి క్లియర్ ఒరిజిన్ స్టోరీని, ఇంకా మూన్ నైట్ ఎవరు, అతనికి అసలుకి మార్క్ రెఫోలో గురించి క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను. ఆ వీడియోని మీరు ఇంకా వెళ్ళి చూడకపోతే తప్పకుండా వెళ్ళి చూడండి. ఎందుకంటే మూన్ నైట్ క్యారెక్టర్ నిజంగా ఒక బ్యాడాస్ క్యారెక్టర్. ఈ క్యారెక్టర్ గురించి మొత్తం ఎక్స్ప్లెయిన్ చేశాను, తప్పకుండా వెళ్ళి చూడండి. కానీ ఇక్కడ ఈ మార్క్ గురించి కొంచెం మీకు డీటెయిల్స్ అయితే ఇచ్చేస్తాను. ఈ మార్క్ యాక్చువల్గా మార్వెల్ కామిక్స్లో అతనికి ఒక డిసీజ్ అయితే ఉంటుంది. ఆ డిసీజ్ నేమ్ మల్టిపుల్ పర్సన్ డిసీజ్. ఒక మనిషిలో ఒక క్యారెక్టర్ కన్నా వేరే క్యారెక్టర్స్ ఎగ్జిస్ట్ చేయడం, అంటే వేరే పర్సనాలిటీస్, వేరే మైండ్ సెట్స్ ఇవి ఎగ్జిస్ట్ చేయడాన్ని దాన్ని మల్టిపుల్ పర్సన్ డిజార్డర్ అయితే అంటారు. దీనికి మీకు ఇంకా సింపుల్గా అర్థం చేసుకోవాలి అంటే మీరు తెలుగులో అపరిచితుడు మూవీ చూసే ఉంటారు నాకు తెలుసు. ఇంకా ఆ అపరిచితుడు మూవీలో హీరోకి ఏ డిసీజ్ అయితే ఉందో, అంటే ఒక మనిషిలో ముగ్గురు ఎగ్జిస్ట్ చేస్తారు కదా, దాన్నే మల్టిపుల్ పర్సన్ డిసార్డర్ అయితే అంటారు. ఆ డిసీజే ఇక్కడ మార్క్ కూడా ఉంటుంది. అందుకోసం ఇక్కడ మార్క్ మేల్కొని అయితే ఉన్నాడు. కానీ ఇక్కడ మార్క్ అయితే తెలియదు తనకి డిసీజ్ ఉంది అని. ఈ మల్టిపుల్ పర్సన్ డిసీజ్ ఉంది కదా, ఆ డిసీజ్ ఉంది అని తనకైతే తెలియదు. కానీ ఎందుకు ఇక్కడ మార్క్ ఇలా చేస్తున్నాడు అంటే, ఎందుకంటే అతను పనుకున్నప్పుడైతే బెడ్ మీద ఉంటాడు, కానీ లేచి చూస్తే ఏమో చేస్తూ ఉంటాడు, ఎక్కడో ఉంటాడు. ఈ ప్రాబ్లం వల్ల అతను మేల్కొని అయితే ఉన్నాడు. ఇంకా ఈ సీన్లో మనకి ఇది కూడా తెలుస్తుంది అతను ఎంత భయపడి ఉన్నాడు అని. ఎందుకంటే తన కాళ్ళకి అతను ఒక తాడైతే కట్టేసి ఉంటాడు, అతను ఎక్కడికి వెళ్ళకూడదు అని. ఇంకా దానితో పాటు తన బెడ్ చుట్టూ మొత్తం సాల్ట్ని అయితే మొత్తం వేసి ఉంటాడు. ఇక్కడ అతను సాల్ట్ని ఎందుకు వేశాడు అంటే దీనికి వెనుక ఒక రీజన్ అయితే ఉంది. ఈజిప్ట్ మైథాలజీ ప్రకారం బెడ్ చుట్టూ ఇట్లాంటి సాల్ట్ కానీ వేశారనుకోండి, అక్కడ దృశ్యశక్తులు కానీ చేతబడులు కానీ ఏమి కానీ అసలుకి తన దగ్గరికి ఏమి రావని వాళ్ళు నమ్ముతూ ఉంటారు. ఇంకా దాన్నే ఇక్కడ మార్క్ కూడా అలాగే చేస్తున్నాడు. ఎందుకంటే అతనికి అనిపిస్తుంది నాలో ఏమన్నా దృశ్యశక్తి, నాలో భూతం అది ఇది ఉంది అని. కానీ అతనికి తెలియదు అతనికి మల్టిపుల్ పర్సన్ డిసార్డర్ ఉంది అని. ఇంకా దీని తర్వాత మనకి మార్వెల్ లోగో అయితే కనబడుతుంది. ఇది మొత్తం సేమ్ టు సేమ్ మూన్ నైట్ స్టైల్ అయితే ఉంది. బ్లాక్ అండ్ వైట్, మొత్తం వైట్, బ్యాక్ సైడ్ లో బ్లాక్ అయితే ఉంది. ఇదైతే నిజంగా చాలా మూన్ నైట్ చాలా ఎక్సలెంట్ అయితే ఉంది. ఇంకా దీని తర్వాత మనకి ఇది తెలుస్తుంది ఈ మూన్ నైట్ షో మొత్తం లండన్ లో అయితే జరుగుతుంది అని. ఇంకా మనం ఈ లండన్ పేరు వినగానే మన అందరి బ్రెయిన్లో ఎటర్నల్స్ మూవీ అయితే వచ్చేస్తుంది. ఎందుకంటే లండన్లో జరిగిండేది. ఇంకా ఎటర్నల్స్ మూవీ పోస్ట్ క్రెడిట్ సీన్లో అయితే మనం చూసాం. అక్కడ బ్లాక్ నైట్ యాంటీ సూపర్ హీరో దాని గురించి ఎండింగ్ ఎక్స్ప్లెయిన్ వీడియోతో ఎక్స్ప్లెయిన్ చేశాను. ఎటర్నల్స్ పోస్ట్ క్రెడిట్ ఎక్స్ప్లెయిన్ వీడియోతో ఎక్స్ప్లెయిన్ చేశాను. మీరు ఆ వీడియో వెళ్ళి తప్పకుండా వెళ్ళి అక్కడ ఒక కొత్త సూపర్ హీరో అయితే ఇంట్రడ్యూస్ అయ్యారు, బ్లాక్ నైట్ అని. అక్కడ తన కత్తిని అయితే తీసుకుంటూ ఉంటాడు. ఇంకా అతను బ్లాక్ నైట్ సూపర్ హీరోకి అయితే మారిపోయాడు. ఇంకా అతను లండన్లో అయితే టేక్ ప్లేస్ చేస్తాడు. ఇంకా ఇది కాకుండా బ్లేడ్ మూవీ కూడా రాబోతుంది కాబట్టి బ్లేడ్ కూడా ఎటర్నల్స్ మూవీలో అయితే వాయిస్ ఇచ్చాడు. అంటే బ్యాక్ సైడ్లో అతను ఇట్లా కత్తి తీసుకునేటప్పుడు బ్యాక్ సైడ్లో నుండి ఒకరిపైతే పిలుస్తారు.
అతని బ్లేడ్. దీని మీనింగ్ బ్లేడ్ కూడా లండన్ లో ఉన్నాడు, ఇంకా మూన్ నైట్ కూడా లండన్ లో ఉన్నాడు, ఇంకా మన బ్లాక్ నైట్ కూడా లండన్ లో ఉన్నాడు. దీని మీనింగ్ వీళ్ళు ముగ్గురు కలిసి ఏదైనా పెద్దది లండన్ లో చేయవచ్చు. ఇంకా జరుగుతుంది. నాకైతే ఫ్యూచర్ లో చాలా ఎక్సైటింగ్ అయితే ఉండబోతుంది. ఇంకా వీళ్ళు ముగ్గురు కలిస్తే నిజంగా చాలా ఎక్సైటింగ్ అయితే ఉంటుంది. ఇంకా చూద్దాం ఏం జరుగుతుందో. ఇంకా దీని తర్వాత సీన్ లో మనకి మార్క్ ది స్ట్రగల్ అయితే మనకి కనబడుతుంది. ఇక్కడ అతను బస్ లో అయితే పడుకోవడానికి ట్రై చేస్తూ ఉంటాడు. ఎందుకంటే అతను నైట్ మొత్తం పడుకోలేదు కాబట్టి. ఎందుకంటే ఆ భయంతో తనలో మొత్తం వేరే వాళ్ళు భూతాలు అవన్నీ వస్తాయి అని. అందుకోసం నేను పనుకోలేదు. అందుకోసం అతను ఫస్ట్ బస్లో పనుకుంటాడు. ఇంకా దాని తర్వాత ఆఫీస్లో ఫ్రీ టైం దొరికితే అప్పుడు పనుకుంటాడు, కానీ నైట్ మాత్రం పనుకోడు. ఇంకా దీని తర్వాత సీన్లో మనకి ఇది తెలుస్తుంది, మార్క్ యాక్చువల్గా బ్రిటిష్ మ్యూజియంలో పనిచేస్తాడు అని. ఇక్కడ మీరు ఇది అనుకుంటుంటే ఎటర్నల్స్ మూవీలో మనం మ్యూజియం చూసాం కదా, ఈ రెండు మ్యూజియంస్ ఒకటేనా అని. కానీ రెండు మ్యూజియం వేరే వేరే. ఎటర్నల్స్ మూవీలో చూసిన మ్యూజియం నేమ్ మ్యూజియం ఆఫ్ న్యాచురల్ హిస్టరీ, ఇంకెక్కడ కనబడుతున్న మ్యూజియం నేమ్ బ్రిటిష్ మ్యూజియం. ఈ రెండు వేరే వేరే మ్యూజియంస్, మీరు కన్ఫ్యూజ్ కాకండి. ఇంకా ఈ సీన్లో మనకి ఇది కూడా తెలుస్తుంది, ఇక్కడ మార్క్ ఈజిప్ట్ డివిజన్లో పనిచేస్తున్నాడు అని. కానీ ఇక్కడ అతను అందరూ మార్క్ అని పిలువరు, తనని స్టీవెన్ అని పిలుస్తారు. ఇంకా ఎవరైతే ఒరిజినల్ వీడియోని చూసారో వాళ్ళకి స్టీవెన్ ఎవరో తెలిసే ఉంటుంది. ఇంకా స్టీవెన్ గురించి తెలియని వాళ్ళకి కొంచెం కామిక్ బుక్ నాలెడ్జ్ ఇచ్చేస్తాను, రెడీగా ఉండండి. ఈ స్టీవెన్ యాక్చువల్గా తనలోనే మరో పర్సనాలిటీ, అంటే తనకి మల్టిపుల్ పర్సన్ డిసార్డర్ ఉంది కదా, అందరూ సంబంధించిన మరో పర్సనాలిటీ ఈ స్టీవెన్. కానీ కామిక్ బుక్లో అయితే ఈ స్టీవెన్ ఒక మిలీనియర్, ఫైనాన్షియల్ సపోర్ట్ మొత్తం బాగా ఉంటుంది. ఎలాగైతే డీసీలో బ్యాట్మ్యాన్కి ఎలాగైతే తను బిజినెస్ మ్యాన్ అయ్యి ఉంటాడో, అలాగే ఇక్కడ స్టీవెన్ కూడా కామిక్ బుక్లో అలాగే బిజినెస్ మ్యాన్, చాలా మిలియనర్, ఇతను చాలా పెద్ద మిలియనర్. కానీ ఈ షోలో మనకి స్టీవెన్ని జస్ట్ మ్యూజియంలో పనిచేసే వర్కర్ లాగా చూపించారు అంటే ఇదైతే నాకు కొంచెం సరిగ్గా అనిపించడం లేదు. ఎందుకంటే కామిక్ బుక్లో స్టీవెన్ చాలా పెద్ద మిలియనర్ అతను. ఇంకా చూద్దాం ఈ షోలో స్టీవెన్ని ఏ విధంగా చూపిస్తారో. ఇంకా ఈ సీన్లోనే ఇతని ముందర ఒక బాక్స్ అయితే ఉంటుంది. ఇంకా ఆ బాక్స్ మీద చాలా విషయాలు రాసే ఉంటాయి. కానీ కూడా ఇంట్రెస్టింగ్గా ఉండేది లాస్ట్ బాక్స్లో ఉన్న ఒక వర్డ్, అదే ది బుక్ ఆఫ్ డెడ్ అని. ఈ బుక్ అయితే మన రియల్ లైఫ్లో అయితే ఎగ్జిస్ట్ చేస్తుంది. ఈ బుక్లో యాక్చువల్గా అందరూ ఇలా అనుకుంటూ ఉంటారు, ఇందులో మ్యాజిక్ సంబంధించిన మంత్రాలు, తంత్రాలు, స్పెల్స్ అవన్నీ ఉన్నాయి. ఆ మ్యాజిక్ని యూజ్ చేసి చనిపోయిన వాళ్ళని కూడా బతికించవచ్చు అని అందరూ నమ్ముతూ ఉంటారు ఈజిప్ట్ మైథాలజీ ప్రకారం. ఇంకా దీని తర్వాత సీన్ అయితే నిజంగా చాలా ఇంట్రెస్టింగ్ సీన్. అందులో మనం మార్క్ని ఒక లిఫ్ట్లో అయితే మనం చూస్తాం. తన ముందర ఎవరో నిలబడి ఉంటారు, అదెవరో కాదు, ఖాన్షు. ఇంకా ఇతని గురించి కూడా నేను ఒరిజిన్ స్టోరీ ఎక్స్ప్లెయిన్ చేశాను. ఇతను ఎవరు యాక్చువల్గా ఇది మొత్తం ఎక్స్ప్లెయిన్ చేస్తాను, కానీ మీకోసం మరోసారి ఎక్స్ప్లెయిన్ చేస్తాను, రెడీగా ఉండండి. ఇతను యాక్చువల్గా ఒక గాడ్, ఈజిప్షియన్ సంబంధించిన ఒక గాడ్, ఇతను ఖాన్షు. ఇతని వల్లే కామిక్ బుక్లో అయితే మార్క్కి మూన్ నైట్ పవర్స్ దొరుకుతాయి. ఇంకా బహుశా ఇక్కడ కూడా మనకి ఖచ్చితంగా ఇతని వల్లే మూన్ నైట్ పవర్స్ మార్క్కి దొరుకుతాయి. ఇంకా కామిక్ బుక్లో ఇతను ఖాన్షు గాడ్ మన మార్క్కి ఒక గైడెన్ లాంటి వాడు. అంటే అసలుకి చనిపోవాలన్నా కూడా చనిపోనివ్వడు, ఆ విధంగా అయితే గైడ్ చేస్తాడు. ఎందుకంటే మళ్ళీ బతికిస్తాడు కాబట్టి మన ఖాన్షు. అంతరంగా ఖాన్షు మార్క్ని అయితే కాపాడుతూ ఉంటాడు కామిక్ బుక్లో. ఇంకా ఈ సీన్లో ఖాన్షు మార్క్ దగ్గరికి స్పీడ్గా వస్తాడు. కానీ ఎలాగైతే లిఫ్ట్లోకి ఎంటర్ అవుతాడో అలాగే ఖాన్షు ఒక ఓల్డ్ ఉమెన్లోకి అయితే ట్రాన్స్ఫార్మ్ అయితే అయిపోతాడు. ఎందుకంటే అక్కడ మార్క్ చాలా భయపడిపోతున్నాడు కాబట్టి. ఇంకా దీని తర్వాత సీన్లో మనం మార్క్ని అదే మ్యూజియంలో అయితే మనం చూస్తాం. అక్కడ మ్యూజియంలో ఏమో వెతుక్కుంటూ వెళ్తూ ఉంటాడు ఒక మిర్రర్ ముందర. కానీ అతనైతే వెళ్ళిపోతాడు, కానీ మిర్రర్లో ఉన్న రిఫ్లెక్షన్ అలాగే ఉంటుంది. ఈ ట్రైలర్ మొత్తంలో మనకి చాలా చోట్ల మిర్రర్స్ చూపించారు, ఇంకా రిఫ్లెక్షన్ అయితే చూపించారు. ఇక్కడ మనకి మరొకళ్ళు ఇదంతా చూపించి మనకి ఇదైతే ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఇక్కడ మార్క్లో చాలా పర్సనాలిటీస్ ఎగ్జిస్ట్ చేస్తాయి అని ఇది ఎక్స్ప్లెయిన్ చేయడానికి మనకైతే ట్రై చేస్తున్నారు. ఇంకా దీని తర్వాత సీన్ అయితే నిజంగా చాలా ఇంట్రెస్టింగ్ సీన్. ఎందుకంటే అక్కడ మార్క్కి తన ఇంట్లో ఒక మొబైల్, ఒక కీ అయితే దొరుకుతుంది. అప్పుడే తనకి ఒక కాల్ అయితే వస్తుంది. అందులో ఒక లేడీ అయితే మాట్లాడుతుంది. ఆ లేడీ వాయిస్ ఇది చెప్తుంది, మార్క్ నువ్వు చనిపోయావా లేదా బతుకున్నావా ఇదైతే అడుగుతుంది. అప్పుడు మార్క్ అంటాడు, నువ్వు మార్క్ ఎందుకు అంటున్నావు, నా పేరు మార్క్ కాదు స్టీవెన్ అని అంటాడు. ఇక్కడ మీరు ఖచ్చితంగా కన్ఫ్యూజ్ అయ్యే ఉంటారు, కానీ కన్ఫ్యూజ్ కాకండి, ఎందుకంటే నేను ఉన్నాను కదా మీ దగ్గర. కన్ఫ్యూజ్ కాకండి, మొత్తం ఎక్స్ప్లెయిన్ చేస్తాను. ఇక్కడ మార్క్లో 2 పర్సనాలిటీస్ అయితే ఎగ్జిస్ట్ చేస్తాయి, 2 ఐడెంటిటీస్ అయితే ఎగ్జిస్ట్ చేస్తాయి. కానీ ఒక ఐడెంటిటీ తన లోపలికి వచ్చినప్పుడు మరో ఐడెంటిటీ తెలియదు తనలోకి మరో ఐడెంటిటీ వచ్చాడు అని. ఇదే కన్ఫ్యూజన్ తనలో చాలా ఉంటుంది. దీనికి సంబంధించిన ఎక్స్ప్లెనేషన్ మనం ట్రైలర్ స్టార్టింగ్లోనే మనం చూసాం. అక్కడ మన మార్క్ చాలా టెన్షన్లో అయితే ఉన్నాడు. ఎందుకంటే అతను పొద్దున ఒక చోట పనుకుంటే రాత్రి మరో చోట వెళ్ళి లేస్తున్నాడు. ఇదే చాలా కన్ఫ్యూజింగ్ అయితే ఉన్నాడు. ఇంకా ఇది తెలుసుకోవడం కోసమే అతను చాలా రీసెర్చ్ చేయడం స్టార్ట్ చేశారు. వీళ్ళిద్దరు క్యారెక్టర్స్ కూడా ఒక క్యారెక్టర్లో 2 క్యారెక్టర్స్, వాళ్ళిద్దరు కూడా
ఒకరిని ఒకరం వెతకడం స్టార్ట్ చేశారు. ఎందుకంటే వాళ్ళు రాత్రి ఒక చోట పనుకుంటే పొద్దున్న లేసే లోపల వాళ్ళు ఎక్కడో ఉంటారు. అదే పరిస్థితి వాళ్ళిద్దరిలో కూడా ఉంది. అందుకు వాళ్ళిద్దరు ఆ మనిషిలో ఉన్న ఇద్దరు క్యారెక్టర్స్ కూడా ఒకరిని పట్టుకోవడానికి ట్రై అయితే చేస్తూ ఉంటారు. అదే పని ఇక్కడ స్టీవెన్ అయితే చేస్తున్నాడు. ఇంకా మార్క్ నైట్ పనుకుంటే పొద్దున్న లేసే లోపల ఎక్కడో ఉంటాడు. దీనికి సంబంధించిన సీన్ కూడా మనం చాలా చోట్ల చూసాం. ఇంకా దీని తర్వాత సీన్ అయితే చాలా ఇంట్రెస్టింగ్ సీన్. ఇందులో ఒక ఇంట్రెస్టింగ్ క్యారెక్టర్ అయితే ఎంటర్ అవుతాడు. అతనే ఈ షోలో మెయిన్ విలన్. ఇప్పటివరకు అయితే మార్వెల్ వాళ్ళు కొన్ని రోజుల ముందు వరకు అయితే కన్ఫర్మ్ అయితే చేయలేదు ఈ మూవీలో ఇతనే మెయిన్ విలన్ కాబోతున్నాడు అని. కానీ ఇప్పుడు మార్వెల్ స్టూడియో వాళ్ళు కన్ఫర్మ్ చేసేశారు ఈ షోలో మెయిన్ విలన్ ఇతనే అని. ఇంకా ఇతని పేరు ఇథెన్ హాక్. ఇక్కడ నేను మీకు కామిక్ బుక్ గురించి కొంచెం నాలెడ్జ్ షేర్ చేసుకుంటాను, అందుకు రెడీగా ఉండండి. కామిక్ బుక్ లో అయితే ఇథెన్ హాక్ క్యారెక్టర్ అయితే ఎగ్జిస్ట్ చేస్తాడు. ఇంకా ఇతని ఒరిజిన్ గురించి ఇంకా నేను చెప్పే అవసరం లేదు అసలుకి. ఎందుకంటే కామిక్ బుక్ లో వేరేగా ఉంది ఇతని క్యారెక్టర్, ఇక్కడ మనకి షోలో చూపించింది వేరేగా ఉంది. కామిక్ బుక్ లో అయితే ఇతను ఒక సైంటిస్ట్, ఇంకా ఇదైతే మూన్ నైట్ సంబంధించిన విలనే, కానీ ఇతను ఒక సైంటిస్ట్. ఇంకా ఇతను సైంటిస్ట్ చేయడం వల్ల ఇతను చాలా ఎక్స్పెరిమెంట్ చేస్తూ ఉంటాడు మనుషుల మీద. ఇంకా దీనిని ఆపడానికి మూన్ నైట్ అయితే ట్రై చేస్తాడు, ఇంకా ఆపుతాడు కూడా కామిక్ బుక్ లో. కానీ ఇక్కడ ఈ షోలో మనకి చాలా వెరైటీగా అయితే చూపించారు. ఇక్కడ అతనికి భక్తులు అయితే ఉన్నారు. ఇంకా భక్తుల్ని మెయింటైన్ చేయడానికి అతను ఒక గన్ మ్యాన్ కూడా పెట్టాడు. ఇంకా అతని ముందర అందరూ నీళ్ళైతే చేస్తున్నారు. అందుకు ఆ క్యారెక్టర్ వేరే, ఈ క్యారెక్టర్ ఇక్కడ మార్వెల్ స్టూడియో వాళ్ళు ఆ క్యారెక్టర్ని చాలా మోడిఫై చేశారు. ఇంకా కామిక్ బుక్ లో అయితే ఈ క్యారెక్టర్ ఇథెన్ హాక్ చాలా అంతరంగా అయితే కనపడలేదు, కేవలం 2 కామిక్ బుక్స్ లో మాత్రమే కనపడినాడు. ఇంకా దాని తర్వాత అతలేదు పతలేదు, ఎక్కడ పోయాడో కూడా తెలియదు. ఇంకా మార్వెల్ వాళ్ళు ఆ క్యారెక్టర్ని చాలా మోడిఫై చేసి ఉండవచ్చు. ఇంకా చూద్దాం ఈ మూవీలో విలన్ ని ఏ విధంగా ప్రెజెంట్ చేస్తారు. ఇంకా ఇతను మార్క్ ని తన మ్యూజియం లో ఒకసారి కలిసి ఉంటాడు. ఇంకా అప్పుడు అంటాడు నీలో కేయాస్ ఉంది అని. ఇక్కడ మీరు కేయాస్ ని కన్ఫ్యూజ్ కాకండి. కేయాస్ మ్యాజిక్ అంటే అది మ్యాజిక్ వేరే. కేయాస్ కి ఇక్కడ మీనింగ్ ఏమిటంటే తనలో మల్టిపుల్ పర్సనల్ డిసార్డర్ ఉంది కదా, తనలో వేరే పర్సనాలిటీస్ ఉన్నాయి కదా, దానికి సంబంధించి ఇక్కడ అతను కేయాస్ అయితే అంటున్నాడు. ఇంకా ఇదే పాయింట్ ని అక్కడ అందరి ముందరైతే మార్క్ ని పాయింట్అవుట్ చేసి అక్కడ చెప్తాడు. ఇంకా అక్కడ అందరూ అతన్ని ఇలా చూస్తూ ఉంటారు. కానీ ఇక్కడ ఇంట్రెస్టింగ్ కనబడినది ఈ ట్రక్. ఎందుకంటే నెక్స్ట్ సీన్ లో మనం మార్క్ ఆ ట్రక్ ని డ్రైవ్ చేసుకుంటూ వెళ్తున్నట్టు మనం చూస్తాం. కానీ మార్క్ ఆ ట్రక్ ని డ్రైవ్ చేసేటప్పుడు చూస్తాడు, నేను ఇక్కడ ఏం చేస్తున్నాను, నా చేతిలో గన్ ఎలా వచ్చింది, ఇది మొత్తం చూస్తూ ఉంటాడు. ఎందుకంటే అతనికి అర్థం కాలేదు అసలు ఇక్కడ ఏం జరుగుతుందో. ఇక్కడ బహుశా ఇలా జరిగి ఉండవచ్చు. ఇతను ఎలాగైతే మార్క్ ని పాయింట్అవుట్ చేశాడు అలాగే స్టీవెన్ తన బాడీలోకి వచ్చేసి ఉండవచ్చు. ఇంకా వాళ్ళతో ఫైట్ చేసి ఆ ట్రక్ ని డ్రైవ్ చేసుకుంటూ వెళ్తూ ఉండవచ్చు. ఇంకా ఈ సీన్ లో చాలా ఇంట్రెస్టింగ్ అమేజింగ్ ఫైట్ సీన్ చూడడానికి దొరుకుతుంది మనకి ఖచ్చితంగా. ఎందుకంటే బ్యాక్ సైడ్ లో మొత్తం రక్తం ఒకటి పడిపోతూ ఉంటాడు. ఇంకా కార్స్ వచ్చి వాళ్ళని ఫాలో అవుతూ ఉంటాయి. కాబట్టి ఇక్కడ ఖచ్చితంగా మనకి చాలా ఇంట్రెస్టింగ్ అమేజింగ్ ఫైట్ సీన్ చూడడానికి దొరుకుతుంది, ఇదైతే గ్యారంటీగా. ఇంకా దీని తర్వాత సీన్ లో మనం మార్క్ పైనుంచి కింద పడుతున్నట్టయితే మనం చూస్తాం. ఇక్కడ మీరు ఏదనుకుంటుంటే ఇక్కడ మార్క్ చనిపోతాడు అని, ఎందుకంటే కాన్షో తనని చావనివ్వడు కాబట్టి. అతను చనిపోయినా కూడా అతను మళ్ళీ బతికేస్తాడు. ఇంకా తన మొత్తం బోన్స్ ఏమైనా ఇరిగిపోయినా కూడా వాటిని మళ్ళీ రిపేర్ చేసేస్తాడు. ఆ విధంగా అయితే కాన్షో ఇతనైతే మార్క్ ని గైడ్ అయితే చేస్తాడు. ఇంకా దీని తర్వాత సీన్ లో మనం మార్క్ ని ఒక పిరమిడ్ దగ్గర అయితే మనం చూస్తాం. ఇంకా దీనిని చూసిన తర్వాత ఎవరైతే మా ఒరిజినల్ వీడియోని ఎక్స్ప్లెనేషన్ వీడియో చూసారో వాళ్ళకి క్లియర్ గా అర్థం అయిపోయే ఉంటుంది ఇక్కడ మార్క్ కి ఏం జరగబోతుందో. ఇక్కడ మార్క్ లోకి మూన్ నైట్ అనేది ఎంటర్ కాబోతున్నాడు. మూన్ నైట్ పర్సనాలిటీ అనేది ఎంటర్ కాబోతుంది. ఇంకా మూన్ నైట్ పవర్స్ రాబోతున్నాయి. నేను ఇక్కడ ఖచ్చితంగా చెప్పగలను ఈ సీన్తోనే మూన్ నైట్ మొత్తం ఎంసీలోకి ఎంటర్ కాబోతున్నాడు. ఇంకా దీని తర్వాత సీన్ అయితే నిజంగా చాలా ఇంట్రెస్టింగ్ సీన్. ఎందుకంటే మార్క్ని మనం మూన్ నైట్లోకి ట్రాన్స్ఫార్మ్ అవుతున్నట్టయితే మనం చూస్తాం, అది కూడా తన ప్రాపర్ సూట్తో. ఇదైతే కొంచెం వెరైటీగా అయితే నాకైతే అనిపించింది. ఎందుకంటే కామిక్ బుక్స్లో అయితే మూన్ నైట్ సూట్ మొత్తం వైట్ కలర్లో అయితే ఉంటుంది. ఇంకా అది కాకుండా తను వేసుకుంటాడు. కానీ ఇక్కడ మొత్తం మమ్మీకి చుడతారు కదా, ఆ బట్టలకైతే నాకైతే అనిపించింది. దీనిని చూసి నాకు కాన్షూ అయితే గుర్తుకొచ్చింది. కాన్షూ డ్రెస్ కూడా సేమ్ ఇలాగే ఉంటుంది, సేమ్ మమ్మీ టైప్లో. ఇంకా ఆ టైప్లోనే ఇక్కడ మూన్ నైట్ డ్రెస్ కూడా ఉంది. ఇంకా దీని తర్వాత మూన్ నైట్ అంటే చాలా ఫేమస్ సీన్ చూడడానికి దొరుకుతుంది. అదే బాత్రూంలో కొన్ని వేసుకొని కింద వేసుకొని కొడుతుంటాడు కదా, ఆ సీన్ చూడడానికి దొరుకుతుంది. అప్పుడు మనకి మూన్ నైట్ ఎవరిని కొడుతున్నాడో మనకి సరిగ్గా కనపడలేదు, కానీ ఇప్పుడు మనకి క్లియర్గా కనబడుతుంది అది ఎవరు. అది మనిషి అయితే కాదు, ఎందుకంటే తన కాళ్ళని చూస్తుంటే అది మనిషిలా కాళ్ళకైతే లేవు. అది నాకు తెలిసినంత వరకు బహుశా అది నాకు అనిపిస్తుంది ఇది హుల్ఫ్ లెగ్ కావచ్చు అని నాకైతే ఇలా అనిపిస్తుంది. ఎందుకంటే వేర్వుల్ఫ్ బై నైట్ అనే షో కూడా మార్వెల్ అయితే రాబోతుంది. బహుశా ఈ ఇయర్ హలోవీన్ కల్లా రిలీజ్ కావచ్చు, ఇంకా ఆ టైంలో రిలీజ్ కాబోతుంది. బహుశా దీనిని యూజ్ చేసుకునే వాళ్ళు వేర్వుల్ఫ్ బై నైట్ అనే షోని
సీక్వెల్ ని తీసుకొని రావచ్చు. ఇంకా ఈ సీన్ ని యూస్ చేసుకొని కామిక్ బుక్స్ లో మూన్ నైట్ ఫస్ట్ మిషన్ వేర్ ఉల్ఫ్ ని పట్టుకోవడం, ఇంకా తన స్టోరీ లైన్ కూడా వేర్ ఉల్ఫ్ తోనే స్టార్ట్ అయింది కాబట్టి ఇక్కడ మనకి వేర్ ఉల్ఫ్ గురించి కొంచెం ఇన్ఫర్మేషన్ ఇవ్వచ్చు. ఇంకా చూద్దాం ఈ షోలో ఏం జరుగుతుందో. ఇలా అయితే నాకు అనిపిస్తుంది, అది నా పర్సనల్ గా అనిపిస్తుంది, ఇదైతే కన్ఫర్మ్ అయితే కాలేదు వేర్ ఉల్ఫ్ కనపడతాడు అని, కానీ ఇదైతే కన్ఫర్మ్ అయింది మార్వెల్ తరపున వేర్ ఉల్ఫ్ షో కూడా రాబోతుంది అని. ఇంకా చూద్దాం ఏం జరుగుతుందో. ఇంక ఇక్కడతో ఈ ట్రైలర్ మొత్తం ఎండ్ అయిపోతుంది. నిజంగా ఈ మూన్ నైట్ షో అయితే చాలా ఎక్సలెంట్గా అయితే ఉండబోతుంది. ఈ ట్రైలర్ చూసిన తర్వాత నా ఒపీనియన్ అయితే అదే, చాలా ఎక్సలెంట్గా అయితే ఉండబోతుంది అని. ఇంకా ఈ షో అయితే మార్చి 30 నుండి అయితే ప్రీమియం కాబోతుంది. అందుకు నేనైతే చాలా ఎక్సైటింగ్గా ఉన్నాను. మీరు ఎలా ఉన్నారు కింద కామెంట్ తప్పకుండా చేయండి. ఇంకా ఈ బ్రేక్డౌన్ వీడియోలో నేనేమైనా డీటెయిల్ మిస్ చేసింటే దాని కింద కామెంట్ తప్పకుండా చేయండి. ఇంకా ఈ వీడియో ఎక్కడైతే ఎండ్ అవుతుంది, మీకు ఈ వీడియో అనిపించిందో దాన్ని కూడా కింద కామెంట్ తప్పకుండా చేయండి. ఇంకా ఈ బ్రేక్డౌన్ వీడియో మీరు ఒకరు చూసి ఎంజాయ్ చేయకుండా మీ ఫ్రెండ్స్కి, ఫ్యామిలీస్కి, మాల్ ఫ్రెండ్స్కి అందరికీ షేర్ చేయండి. ఇంకా అలాగే మన ఛానల్ 10K సబ్స్క్రైబర్ చాలా దగ్గరలో ఉన్నాం కాబట్టి అందుకు సబ్స్క్రైబ్ చేసుకోండి. సరే నా ఫ్రెండ్స్, ఇంకా అలాగే మన సోషల్ మీడియా హ్యాండిల్స్ అన్ని లింక్స్ అనేవి డిస్క్రిప్షన్లో ఉంటాయి. ట్విట్టర్ నుండి ఇన్స్టాగ్రామ్ వరకు అన్ని లింక్స్ డిస్క్రిప్షన్లో ఉన్నాయి, అందుకు అక్కడ వెళ్ళి ఫాలో కండి. సరే నా ఫ్రెండ్స్, ఇంకా కలుద్దాం నెక్స్ట్ వీడియో వరకు. బాయ్. Watch. I know why they ain't know me, so I switch plots. Now we're running out of fuel, so fuck a pit stop. Hold the wrist, I had to get the bag. Ice on my wrist, diamonds moving like. Never switching position, that's what money be in my bag. Gotta thank God for all